그래서 지느러미래. 지금 갈비뼈를 딸 때는 이쪽을 잡고 여기에 지아이가 있어요. 지아이 따주고 칼을 당기면서 이렇게 살짝 떠줘야 돼요. 살짝. 지금 어떻게 설명해? 갈비뼈가 지금 여기서부터 여기까지 이렇게 있단 말이에요. 이렇게 여기서부터 이렇게. 그리고 아까 칼날을 천장으로 들으라는 거는 여기를 잡고 갈비뼈를 잡고 지하 쪽 뼈를 끊어주고 칼을 이제 여기서 이렇게 들고 이렇게가 아니고 이렇게 들면서 칼날을 칼이 지금 얘를 이렇게 긁으면서 오롯이 하듯이 뼈 타는 것처럼 긁으면서 가는 거지. 긁으면서 여기를. 그래 이쪽이 최대한 붙어가지고 뼈가 떠지는 거야. 갈비뼈가. 지저분한 거 날리고 여기 놓고 이렇게 딱 밀면서 칼을 지금 이 지하의 뼈를 끊어준 거예요. 방금. 그리고 밀은 상태에서 다시 칼을 당기면서 얘를 이렇게 칼을 위쪽으로 들고 따주는 거예요. 잡고 밀어가지고 여기를 따주고 지하에 잡고 당기면서 칼을 들고 이렇게. 얘를 끊어주고 먼저 밀면서 당기면서 이렇게 떠내면서 그러니까 칼도 지금 갈비뼈가 이렇게 있는 상황이니까 이렇게 있는 게 아니고 갈비뼈가 이렇게 있단 말이에요. 그러면 칼도 이렇게 진행을 해야지. 이렇게. 그래서 여기서 딱 올라와야 돼요. 갈비뼈가 끝나는 부분에서 이렇게 여기서 다시요. 따주고 칼을 당기면서 칼 잡고 밀면서 지금 지하에 뼈 끄는 거예요. 끊고 당기면서
그리고 지금 끝나는 부분에서 칼을 위로 이렇게 들어가지고 이렇게 자 마지막 거 밀면서 지하의 뼈 끊어줬어요. 끊어주고 끝에까지 가요. 끝에까지 가고 칼을 당김 빼면서 좀 남았네. 우리 오롯이 할 때 이렇게 칼을 이렇게 세워가지고 뼈를 타면서 이렇게 가잖아요. 그거를 반대라고 생각하면 돼요. 위에 있는 뼈를 걷어내야 되니까 여기서 칼을 반대로 날을 반대로 올려가지고 이런 형태가 되는 거죠. 이런 형태가 이렇게 이해되셨어요?